ข้ามหลายครั้งแล้ว แล่นกันวิ่งกันหลายครั้งแล้วสงครามน่ะ ก็บ่ชินปานใดจ้ะ ก็ย้านคือกัน ปีนั้นก็ปืนใหญ่มาตกอยู่ มันตกนอกบ้านนะ ก็ได้แล่นคือกัน เข้าหลุมบ่ทัน ออกก่อนเลย ย้าน เทื่อนี้นึกไปบ่ทันก็สิเข้านี่ตัวก่อน เพิ่นว่าทางหน่วยงานเพิ่นก็ว่าให้รออยู่ในอันนี้ก่อน เพิ่นสิมารับออกซี้นะ แต่ว่าสิรอได้อยู่บ่ จั่งว่ายังคิดอยู่คือกันเด้ ได้ยินข่าวจั่งซั้นจั่งซี้ แม่ก็เห็นเขาเบิ่งในโทรศัพท์ อันนี้ว่าจั่งซั้นจั่งซี้ ก็แฮงแต่ย้าน ภาวนาบ่อยากให้เกิด เฮ็ดเบิ่มนี่ล่ะจ้ะ เบิดมื้อ ซ่อยกันเฮ็ด นี่ล่ะ ขนดินขนหยัง ทางหลวงเพิ่นเอาดินมาให้นะ ก็ซ่อยกันขน ย้านติล่ะ คิดว่าสิเกิดมันก็เกิด ถ้าฝนตกนี่ก็น้ำท่วมเมิดแล้วนี่ ย้านนอนบ่หลับ หวาดระแวง บ่เป็นอันกินอันนอน ออกไปทำมาหากินก็ย้านคือกัน บ่ปกติสุขคือเก่านะ แต่กี้ก็ไปได้สบาย ไปค่ำมืดจั่งมา เดี๋ยวนี้ก็ไปบ่ได้แล้ว บ่ายก็หลบคืนแล้ว ก็ย้าน ย้านลูกปืนมาทางพุ้นทางแหน่ทางนี่แหน่ ผู้นั้นเว้าจั่งซั้นจั่งซี้ ก็แฮงแต่ตกใจ แฮงแต่ย้าน หว่านข้าวบ่แล้ว น้ำก็หวาดระแวง ยังว่าอิหยังก็บ่ได้เฮ็ดเอาเวียกเอางานดอกลูกเอ้ย จะแม่นอยู่ยาก จากปี 54 ครับ ปี 54 ก็ข่าวเพิ่นยิงกันนั่นล่ะ บ่ได้ทันได้ใช้เลยนี่ เพราะว่าศึกสงบแล้วมันยังมาสร้างให้ บัดนี้ล่ะสิได้ใช้ บ่ให้พ่อ บ่พ่อดอกลูกเอ้ย แล่นตามกันเอา มันสิลงกันจั่งใด พู้นอยู่คุ้มพู้น สิแล่นมาพี้ มาทันก็ทัน บ่ทันก็คือ สงครามนี่บ่ครับ มันก็ของมันก็เกิด สูญเสียเนาะ สูญเสียก็บ่อยากให้เกิด มันก็ย้านล้มตายมาก็ โอ้ย ลำบาก บ่คุ้มค่าเลยเด้อ ตอนนี้ยังบ่ทันมีหยังสูญเสียดอก มันบ่ทันเกิด บ่ทันเกิด แต่คัน อย่ามันเกิดคืออัน มีหยังสูญเสียล่ะ บ่ คือเมือง ถ้ามัน อัน เข้าบ้าน ในข่าว ก็ต้อง ในหยัง บ้าน ประเทศเขานั่น จักสิไปอยู่ไสแล้ว หลบ จูงลูกจูงหลาน หมูหมากาไก่งัวควาย ก็จักสิแล่นไปทางใด 54 แตกอีก ห่วย เกือบบ่รอดแต่ละคน มันหลบบ่ได้เด้ลูก เข้าหลุมนี่ก็ เพิ่นก็ เพราะบ่มีรถออก ทางการเพิ่นก็เอารถมาใส่ออกไป ก็มันได้เข้ามาลูกหนึ่ง บ่มีทางหลบดอก หลบบ่ได้เลย มันยิง ย้ายยาวมาเลยนะ มันแดงจึ่งขึ่งจึ่งขึ่งมาเลยเด้หนู ตกนอกบ้าน สามลูกตกนอกบ้าน บ่เข้าบ้าน ใครอยู่ อันตรายลูกเอ้ย ที่มันอันตรายแฮง ภาวะ อยู่ลำบากแฮง ภาวะแฮง บ่ ครับ บ่อยากให้เกิดเลย บ่อยากให้เกิด เจรจากันให้มันแล้ว มันสิบ่ได้สูญเสียทั้งทุกฝ่าย